అత్త ఇంటికి ఏం తయారు చేస్తున్నావు ఈరోజు? నీకు చాలా ఇష్టం కదా, ఎప్పుడు అడుగుతుంటావు ఫ్రూట్ సలాడ్. చాలా చేసావు, బెంగళూరు వచ్చినప్పుడు అడుగుతుంటావు కదా, అందుకని అది చేసి పెడదామని. దానికి కావాల్సినవి అన్నమాట ఇవి. ఫస్ట్ పాలు తీసుకొని కాచుకోవాలి. అది చూపిస్తాను ప్రాసెస్. దానికి కావాల్సింది ఏంటంటే డ్రై ఫ్రూట్స్, బాదం పప్పు, కిస్మిస్, జీడిపప్పు చిన్న కప్పు తీసుకున్నా. ఇదేమో యాపిల్ ముక్కలు, అదేమో పైనాపిల్ ముక్కలు. ఈ బనానా ఎందుకు కట్ చేసుకోలేదంటే ముందే కట్ చేసుకుంటే నల్లగా అయిపోయింది కదా, ఈ కస్టర్డ్ ప్రిపేర్ చేసిన తర్వాత కట్ చేస్తాయి. ఇది షుగర్ దానికి కావాల్సింది. ఇది వచ్చేసి కస్టర్డ్ పౌడర్. ఇది కూడా దానికి కలపాలా? పాలు మరిగించి దానికి కలపాలి. ఇది కలిపి అది చల్లారిన తర్వాత ఈ ఫ్రూట్స్ ముక్కలన్నీ వేసి మళ్ళీ కాసేపు ఫ్రిడ్జ్లో పెట్టాలి. ఫ్రిడ్జ్లో పెట్టి అప్పుడు ఒక బౌల్కి వేసుకొని ఐస్ క్రీమ్ వేసుకొని తినాలి. అంతే. మొత్తం ప్రాసెస్ చూపిస్తా. ఇప్పుడు పొయ్యి మీద ప్యాన్ పెట్టి వేడి చేసుకుంటున్నా. పాలు పోసుకోవాలి. ఈ పాలు కొంచెం మరిగినాక మళ్ళీ ఒక హాఫ్ గ్లాస్ పాలల్లో కస్టర్డ్ మిక్స్ చేసుకోవాలి. మిక్స్ చేసి అప్పుడు పోయాలి. ఇది ఫస్ట్ బాయిలింగ్కి వచ్చినాక చూద్దాం. ఇప్పుడు కస్టర్డ్ చల్ల పాలు ఉంటాయి కదా, చల్లగా ఉండే పాలల్లో కలుపుకోవాలి. ఒక స్పూన్ కస్టర్డ్ వేసి మనం పెట్టిన హాఫ్ లీటర్ పాలకి అది కస్టర్డ్ సరిపోద్ది. సరిపోకపోతే కొంచెం మరీ పలచగా ఉంటే ఇంకొక అర స్పూన్ యాడ్ చేసుకోవచ్చు. అట్లా చల్లని పాలల్లో మిక్స్ చేసి పెట్టుకోవాలి. వేడి పాలల్లో మిక్స్ చేస్తే ఉండగట్టేసింది. ఇప్పుడు బాగున్నాయి. ఇది పాలు కాగుతాయి కదా, అప్పుడు పోసి బాగా కాసేపు మిక్స్ చేయాలి. పాలల్లో పోయాలి. ఇప్పుడు అందుకని ముందే ప్రిపేర్ చేసి పెట్టుకుంటున్నాం. పాలు కాగినాయి కదా, ఇప్పుడు కస్టర్డ్ వేయాలి. చూడు ఇప్పుడు థిక్గా అవుతుందా? చిక్కగా వచ్చేసింది. చూడు ఎంత చిక్కగా వస్తుందో. చల్లారితే ఇంకా కొంచెం కన్సిస్టెన్సీ మారిపోద్ది. చూడు ఇంకా కొంచెం దగ్గరికి అయింది చల్లారిపోతే. బాగుంది. అప్పుడు సరిపోయింది. చిక్కగా వచ్చిందా? ఇప్పుడు మనము షుగర్ తీసుకున్నాం కదా ఇందాక, ఒక అరకప్పు. మన హాఫ్ లీటర్ పాలకు ఆ షుగర్ సరిపోయిందిలే. ఆ షుగర్ యాడ్ చేసుకున్నాం. కరిగిపోయింది కదా. ఇంకా కొంచెం థిక్గా కావాలనుకునే వాళ్ళు, నాకు అంత థిక్గా ఇష్టం ఉంటుంది కదా, అందుకని నేను ఇంత కన్సిస్టెన్సీ కలుపుకున్నా. ఇంకా థిక్గా కావాలి పెరుగులాగా అనుకుంటే ఇంకొంచెం పౌడర్ కలుపుకోవచ్చు. పచ్చిపాలల్లో కలిపి పోయొచ్చు. కొంతమంది ఇంకా థిక్గా తింటారు. ఇప్పుడు బాగున్నదా? మరి అంత ఇదిగా పెట్టుకున్నా చల్లారిపోయేసరికి ఇంకొంచెం గట్టి అయింది కదా, ఐస్ క్రీమ్ గట్లా ఉంటుంది. కానీ తింటారు కొంతమంది. బాగుంది, చాలా బాగుంది. ఇప్పుడు దీన్ని స్టవ్ కట్టేసేసి చల్లారిన తర్వాత మనం ఆ ఫ్రూట్స్ అన్ని మిక్స్ చేసుకుందాం. చల్లారిపోయింది కదా, ఇప్పుడు మనము ఫ్రూట్స్ ముక్కలు వేసుకోవాలి. దీంట్లో వేసుకుందామా? యాపిల్ వేస్తున్నావు? యాపిల్ వేసేసాను. తర్వాత పైనాపిల్, అరటి ముక్కలు అట్లా వేసేసి వచ్చేసింది. అది కూడా కన్సిస్టెన్సీ చూడు. చల్లారితే వచ్చిద్దని చెప్పాను కదా, ఇంకా ఫ్రిడ్జ్లో పెడితే ఇంకా గట్టిగా అయితే ఇంకా వేసేసాయి. కప్పులన్నీ వేసేసాయి. యాపిల్ ముక్కలు, పైనాపిల్. చూడు ఎంత బాగుందో చూడటానికి. కొంచెం అరటికాయ, ఎందుకంటే కస్టర్డ్ ఎక్కువ అరటికాయ వేసుకుంటే కొంచెం అక్కడక్కడ బ్లాక్గా కనపడిద్ది. అంతే. మిక్స్ చేసుకొని ఆ ముక్కలన్నీ విడిపోతాయి. బాగుంది. ఇప్పుడు డ్రై ఫ్రూట్స్ చల్లుకొని పైన ఇప్పుడు డ్రై ఫ్రూట్స్ చల్లుకుందాం.
కిస్మిస్, బాదం పప్పు, జీడిపప్పు అన్ని ముక్కలు చేసి పెట్టుకున్నాం. దీంట్లో చెర్రీస్, అక్రూట్లు ఉంటాయి కదా, అవి కూడా వేసుకుంటారు. టూటీ ఫ్రూటీ అట్లా కూడా వేసుకుంటారు. బాగుంది. ఇప్పుడు మూత పెట్టి ఫ్రిడ్జ్లో పెట్టుకొని ఒక 1 అవర్ ఆగిన తర్వాత ఇంకా బౌల్స్కి వేసుకొని తిందాం. మూత పెట్టేస్తాను. చూడు కూల్ అయిపోయింది చూడు. ఇప్పుడు తీసుకొని మనం సర్వ్ చేసుకుందాం బౌల్కి. సరే మూత తీస్తున్నా. మూత తీసి మిక్స్ చేసుకో. మిక్స్ చేసుకొని నేను మిక్స్ చేస్తాను. ఇట్లా మిక్స్ చేస్తున్నాం కదా, బాగా చల్లగా తీసుకుంటే తింటే బాగుంటుంది. అంతే, ఏం లేదు. చల్లగా కొంతమంది జలుబులు చేస్తాయి అట్లా అనుకునే వాళ్ళు ఈ వంతునే తినచ్చు, పెట్టకుండా ఫ్రిడ్జ్లో పెట్టుకుంటే ఇంకా బాగుంటుంది. ఇప్పుడు ఒక చిన్న బౌల్కి వేసి నీకు ఐస్ క్రీమ్ పెట్టి చూడు ఎంత బాగా వస్తుందో. క్రీమ్గా పెట్టుకో మొత్తం అట్లా ఈ బౌల్కి పెట్టుకో. ఇప్పుడు చూడు, ఒక కప్పుకి సర్వ్ చేశాను కదా. ఇప్పుడు ఇది ఐస్ క్రీమ్ విత్ ఫ్రూట్ సలాడ్ అనమాట. ఇప్పుడు టేస్ట్ చెయ్యి. ఐస్ క్రీమ్ తీసుకొని బౌల్ పట్టుకొని టేస్ట్ చెయ్యి. అబ్బో బాగుంది కదా, టేస్ట్ చేసి చూపిస్తా. ఎలా ఉంది? భలే బాగుంది కదా, బాగా తయారు చేశారు. చాలా బాగుంటుంది. నీకు ఇష్టం కదా. బాగుంది. ఇదే అప్పుడు తిన్నది కూడా తెలుస్తుంది. భలే బాగుంది. చూసారు కదా ఫ్రెండ్స్, కస్టర్డ్ ఫ్రూట్ సలాడ్ విత్ ఐస్ క్రీమ్ చాలా బాగుంది. నేను కూడా తిని చూసాను, మా అత్తయ్యకి ఇష్టమని ప్రిపేర్ చేశాను. సో మీకు కూడా నచ్చినట్లయితే చేసుకొని తిని మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి మా వీడియోస్ని. మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు. అలాగే కమెంట్స్ పెట్టండి. ఇంకుంటాం మరి. బాయ్.